기존의 사물이 갖고 있는 고유의 특징을 이용하여 힘에 의해 억압되고 변형된 형태 또한 자연스러운 선으로 표현된다. 보통의 디자인이나 설계 등에서 동물이나 식물 혹은 인체 등 자연의 선에서 많이 차용되는 이유는 자연은 우리가 태어나서 가장 많이 보는 사물들이기에 이미 익숙해져 있기 때문이다. 인간은 차용된 형태를 보며 자연의 이미지를 떠올리며 편안한 마음으로 상품화된 사물을 대하고 사용한다. 해면의 경우에도 사각 혹은 둥글게 규격화, 비례화, 정형화된 상품의 형태를 보이면서도 사용 중에 보이는 다양한 선과 형태의 변화를 나는 매우 흥미롭게 관찰하였다. 힘에 의해 곡선이나 직선 혹은 불규칙적으로 다양하게 변형되는 점토가 그렇듯이 해면 또한 나의 손에서 재미있는 형상이 나타나는 것은 비대칭형에서 오는 즐거운 놀이의 하나이다.